বেইমানি মারাইস না। উদার নাই, মাদার নাই, খালি গাঁওর রাস্তা রাস্তায় চক্কর দিরে, আর গাঁওর মানষে দেখের অতা, এই কিতা, আর কিতা লাগাইলেটা কিতা? এর লাগি হাই খাইয়া আইছস, আইয়া গাঁওর মানষরে দিরে না শান্তিতে। জি না, আপনে কই যাইতা? আপনে অনউ থাকবা। আমি দেখতাম চাই, এর শেষ কুনানো অয়। আমার ফুড়িগুতা কত ভালা আছিল। কিতার লাগি হারামির বাইচ্চা ইতা করলো আমার ফুড়িগুতার লগে? আমি অউ জিনিসটাও বুঝতাম পারলাম না। আমার বাইচ্চাটায় দুঃখে দুঃখে কষ্ট পার, আমি সবটাও বুঝি। মা অইয়া সহ্য করি, কিচ্ছু কইতাম পারি না, কিতা করবো? কইয়া তো কুনু লাভ নাই। ওই, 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 ও বাজি, কইলাও, কইলাও। গোপনে বেটায় তুমারে কিতা কইতো? আমারে কইলাও, কানে কানে। আমি কেউরে কইতাম না। তুমরা কিতা কইরায় আমি কুন্তাও বুঝরাম না। তুমার বুঝা লাগতো না, সময় অইলে আমিও তুমারে বুঝাই দিমু। আয়নার বাপ, ঘরো আটো। ও আল্লাহ রে বা, গরিব অইয়া জন্ম নেওয়া কিতা কুনু অপরাধ নি বা আল্লাহ? হায় রে হায়, আমার অখন আমি বুঝি গিরিঙ্গি। আমি কিতা গিরিঙ্গি করি? আমি তো গাঁওর মানষরে একত্র করিয়া চালাইতাম চাই। আমার কথা মতো চললে সুন্দর অইযায়। ইনো গিরিঙ্গির কুন্তা নি, ইনো তো গিরিঙ্গির কুন্তাও নাই। হায় রে বিয়ামলর ফুয়াইন। বাঁশ গেলে এমনে যায়নি, কামে যায় বুরু মিয়া। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। এই ফুড়ি, তোর জামাইয়ে তোরে ছাড়ি দিছে, আর অউ তেলতেলিঙ্গি তেলতেলিঙ্গি কররে গাঁওর মানষরে লইয়া, গাঁওর মানষে তোরে দেখের অলা অউ অবস্থায়। তোর বাপে চার আরবার তোরে বিয়া দিতো, অতা করি তোরে বিয়া দিতো পারবো নি? জামাই খাইয়া আইছস, জামাই খাইয়া আইছস, অখন আরক জামাই খাইতে নি? চাচা, আমি মানে এরে আর মানি মানি মারাইস না। উদার নাই, মাদার নাই, খালি গাঁওর রাস্তা রাস্তায় চক্কর দিরে, আর গাঁওর মানষে দেখের অতা, এই কিতা, আর কিতা লাগাইলেটা কিতা? এর লাগি হাই খাইয়া আইছস, আইয়া গাঁওর মানষরে দিরে না শান্তিতে। ও চাচা, আমি তো লাকড়ি তুকাইরাম রে বা, ইনো দুষর কিতা অইছে? নিতে, লাকড়ি তুবাইয়া নিতে, লাকড়ি তুবাইয়া নিয়া, ও বারুয়া আতর আলী এগুরে খাওয়াইতে চেপার চেপার ডাকাইয়া। হেই, হিগু তোর কিতা? হিগু তুমরা বাড়ি ছাড়ের না, হে? হে, তুমরা বাড়ি ছাড়ে না কেনে বে? তাইন আমরার দেশো থাকউক্কা। আমরার বাড়িত যখন থাকইন, আমরার তো কুনু সমস্যা অর না। আমি তো ইনো বুঝলাম না যে অন্য কেউর কুনু সমস্যা অইতো কেনে। হুনরায়নি, হুনরায়নি? বেলেঙ্গি বেটির মাত হুনো, এই, কিতা কইরে বুঝরায়নি? কিতা কইরে বুঝরায়নি? পরপুরুষে কু বাড়ি তাড়াইয়া থইয়া তুমরা, এই, ইলা অইতো নায়, ইলা অইতো নায়। তুমরার উপরে বিচার লাগাইতে অইবো। তুমরার উপরে বিচার লাগাইয়া তুমরার বাপ আর বেটিরে, বুঝছো নি, একবারে জুন্ডা লাগাই গাঁও থাকি বিদায় করতে অইবো। বিচার লাগাউক্কা না, যেতা করউক্কা, যা মনো কয় তা করউক্কা, আমার কুনু সমস্যা নাই। হে, হে, সমস্যা নাই, সমস্যা নাই, সমস্যা অইবো কিলাতে? সমস্যা অইবো কিলা? যে সময় বুরু মিয়ার বাঁশ যাইবা, তখন হিসাব পাইবা, সমস্যা কারে কয়, কপকার কি কে বুঝাই বুঝাইয়া দিবা। বুঝলাম না, আপনার সমস্যা কিতা? আমার বাড়িত মানুষ রাখমু না কারে রাখমু, ইটা আমি বুঝমু। আপনে অততা তুকাইন কিতার লাগি? দেখরায়নি বে, টুটির টুটির মাত হুনো বে। আমার সামনে কত টুটুরে হাই খাইয়া আইছত তুই গাঁও গাইতে, এই? এরে হুনউক্কা, আপনার যদি কুন্তা কওয়ার থাকে থাকে, ইলা আমারে রাস্তাত পাইয়া কুন্তা কইবা না। আমারও মান সম্মান আছে, যুদি কুন্তা কওয়ার অয়, আমার আব্বার গেছে গিয়া কইবা। বাবা রে, বাবা রে, বাবা রে, দেখরায় নি? তাইর মুখো ফুল পড়ের নাই। তুই হাই খাইয়া বাড়িত তুই আইছত, মার ফত্ত জামাই এগু। অগুরেও খাইতে চাই রে। এরে হুনউক্কা, মুখেদি যে সময় যেতা, ইতা কইবা না। কিতা কইতা না? কিতা কইতা না? মুখেদি যেতা, এতা। বুঝছি, বুঝছি। ইগুরে ইলা সাইজ করা যাইতো নায়। ইগুরে সাইজ কইতে অইলে খবরউদ্দিন লাগবো। খবরউদ্দিনে আর আমি মিলিয়া সাইজ করতাম অইবো। তাইর বাপ সহকারে, দেখরায় নি? হাই নাই বেটির 18 হাই। তাই বাড়ি গেছে গাঁও চরানি, তার মানুষ নাই। দে না, খবরউদ্দিনর গেছে যাওয়া লাগবো। বাবারে, তুমি যে সাহায্যটা আমরারে কররায়, ই ঋণ জীবনেও শোধ করতাম পারতাম নায়। ও কিতা কইন চাচি? আমার দুনিয়াত কেউ নাই। আপনারা তো আমার হকলতা। ইলা কইবা না। ওরে ও, তোমার চাচিয়ে হাছা কথা কইছে। বাবারে, গাঁওর মানষে কত জাতর কত কথা কয়, সবতা তোমার উপরেদি নিয়াও অনো পড়ি রইছো আমরার বাড়িত। বুঝি না নি রে বাবা, সবতাউ আমরা বুঝি। ওরে বাবা, আমার একমাত্র ফুড়ি আয়না, তাইর লাগিও তুমি কত কথাবার্তা হুনরায়। চাচা, ইটা কুনু বিষয় না, ইতা হুনতে হুনতে আমি অভ্যস্ত অইগেছিগি। আর চাচা, আয়নার কথা কইরা, আয়নার জীবনটা যে কিলা চলের, ইখান কেউ না বুঝলেও তো অন্তত আমি বুঝি। কতটুকু কষ্ট তাই মনে মনে পায়। ওই রে বাবা, আমার ফুড়িগুতা কত ভালা আছিল, কিতার লাগি হারামির বাইচ্চা ইতা করলো আমার ফুড়িগুতার লগে? আমি অউ জিনিসটাও বুঝতাম পারলাম না। আমার বাইচ্চাটায় দুঃখে দুঃখে কষ্ট পার, আমি সবটাও বুঝি। মা অইয়া সহ্য করি, কিচ্ছু কইতাম পারি না, কিতা করমু? কইয়া তো কুনু লাভ নাই। চাচি, কান্দিও না। কান্দিয়া কিতা করতা? মানুষে তো আর মানুষের ভাগ্য লেখে না। ভাগ্য লেখার মালিক একমাত্র আল্লাহ। কিতা অইছে গো ভাই? কিতা অইছে বেটি? তুই কান্দিরে কেনে? আম্মা, বুরু মিয়া আমারে রাস্তাত পাইয়া বেটার মুখেদি যা আইছে তাও আমারে হুনাইছে। বুরু মিয়া কিতা কইছে? কও চাই, কিতা কইছে? আর কিতা কইতো আব্বা? অউ যে আতর আলী ভাইসাব, তাইন আমরার বাড়িত থাকইন, অউ বিষয় লইয়া। আসলেও আমি হকলরে বিপদো ফালাই দিছি। না, না বেটা, তুমি কেনে বিপদো ফালাইতায়? ও আম্মা, বুরু মিয়া কইছে পঞ্চায়েত বইবো। আচ্ছা, বুরু মিয়া পঞ্চায়েত বউক, আমি গরিব মানুষ, দেখি পঞ্চায়েতে আমারে কিতা করতে পারে। ও চাচা, আমিউ তো সব সমস্যার মূল নায়নি, আমি গেলেগিউ তো সব সমস্যার সমাধান অই যায়। জি না, আপনে কই যাইতা? আপনে অনউ থাকবা, আমি দেখতাম চাই, এর শেষ কুনানো অয়। ইয়া আল্লাহ, আমি গরিব মানুষ, এর লাগি মাইনষে যা ইচ্ছা তাই কর। ও বেটি, কান্দিস না, আট ঘরো আট, যা, ঘরো যা। ও আল্লাহ, এগুতা হুরুতা তো দিছলায়, ফুড়িগু কেনে দিছলায় বা আল্লাহ? আর ফুড়ি যেহেতু দিলায়, তে সুখ কেনে আমার ফুড়ির কপালো জানলো না? সুখ কেনে আল্লাহ জানলো না? আল্লাহ, আমার আর সহ্য অর না রে বা আল্লাহ, আর নাইলে তুমি আমারে দুনিয়া থাকি তুলিলাও। আমি আর পারতাম না। Left, right, left, left, right, left, left, right, left, left, right, left. সোজা হও। ও মাই, ও মাই, ও মাই, ও মাই, ও মাই, ও মাই। তোর তো মাই নাই, তুই মাইরে ডাকস কেনে? কিতা রে, চাচি কিতা লাগি আইছো? কিতা লাগি আইছি বুঝস না নি? না। তোর তো মাই নাই, বাপ আছে। তোর বাপরে ডাক দে, কাম আছে। বাজির গেছে আইছো? ওই, ওই। এখন আবার ফাও দুখ হয়ে দিচ্ছি। বাজি, ও বাজি, সামনে এসো। বাজি। সালাউদ্দিন ডাক, সালাউদ্দিন ডাক দে। বাজান সামনে আসো করে ডাক দে। বাজি, সামনে এসো। বুরু মিয়া চাচি আইছইন। ওই, ওই, ওখান কই। ঠিক আছে। ওই, ঠিক আছে। বুরু মিয়া, তুমি কিতা লাগি বা? কামে আইছি রে বা, কামে আইছি। কাম ছাড়া তো আর আমি কুনুখানো যাই না। তুমার লগে দরকার আছে। আচ্ছা, কও চাইন, কিতা দরকারে আমার বাড়িত আইছো? থাকতাম না নি ই গাঁওত মান সম্মান লইয়া, না গাঁও ছাড়িয়া যাইতাম গি? ই গাঁওত তো আটা যার না মান সম্মান লইয়া। ও চাচা, কিতা এমন ঘটনা ঘটলো? আপনে গাঁও ছাড়িয়া যাইতা গি? যাইতাম না তে কিতা? কিতা করতাম? গাঁওত থাকিয়া অলি মিয়ার ফুড়ির অতা বেলেঙ্গি দেখতাম নি, দেখতাম নি দুইও চউখ দি? ও আব্বা, আয়না তো বালা ফুড়ি, তাই কিতা এমন ঘটনা ঘটাইলো যে চাচা গাঁও ছাড়িয়া যাইতাগি? আচ্ছা গো মাই, তুই মাতিস না, আমি বুঝিলই। ও বুরু মিয়া, কও চাই, ভাঙ্গিয়া কও, কিতা অইছে ঘটনা? এরে মাই গো, ইনো বড় অকলে মাতরা বুঝছো নি, হুরুরে মাততে নাই বুঝছো না নি? কিতা কইতাম কও, এরে অলি মিয়ার ফুড়িয়ে বুঝছো নি, এরে এক ফুয়া থাকে তারার বাড়িত আতর আলী। কয় তাইর ভারপ্রাপ্ত জামাই, গাঁওর মানষে কইন আর কি, বুঝছো না নি? ইখন ইগিয়ে যা করের, বুঝছো না নি? তাই এমনেউ হাই খাইয়া আইছে, বুঝছো না নি? আরেকগু হাই ধরতো চার, বুঝছো না নি? এগুর পর এগুর ধরতো চার। অলি মিয়ার ফুড়িয়ে ইতা ঠিক করের না। অন এর উপরে একটা ভিত্তি করিয়া কিচ্ছু করা যায় নি? ও আচ্ছা, অউ বিষয় নি। তে তো অলি মিয়ার লগে আগে মাতা লাগবো, বুঝতাম অইবো বিষয়টা, তারপরে তুমারে আমি কইরাম। এরে বাবাজি, আমি অখনো যাই, গিয়া জিকাইলাই। এরে বাবাজি, কিতা জিকাইতাম? তুমি জিকানি লাগতো না রে বাবা, তুমি চুপচাপ বই থাকো, আমি জিকাই। তুমি যাও, আমি বুঝিয়া তুমারে বিষয়টা কিতা করা যায়, তুমারে লইয়া পরামর্শ করমু নে। অতা করা লাগবো। আরেকটা কথা হুনিয়া রাখো, কারণ অইছে কি, তুমি তো আরবার ইনো কওয়া লাগতো না, কইমুনে তুমারে, গোপনে কইমু, তুমি বুঝিলাও। আচ্ছা। বুঝিয়ালে তুমারে গোপনে কইমুনে কিতা করা লাগবো। বুঝছো না নি বা, বুঝছো না নি? আচ্ছা, আচ্ছা। ও আর কি। আচ্ছা, যাও। ও কল্লা জুলাইয়া বেটায় কিতা কইয়া গেল, আর কিতা বুঝাইবো পরে? তুমি বুঝতায় নায়। ও আব্বা, ভাইয়ে তো হাছা কথাউ কইছইন। বেটায় কল্লা জুলাইয়া কিতা কইয়া গেল, গোপনে কইতো তুমারে। ওই, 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 ও বাজি, কইলাও, কইলাও। গোপনে বেটায় তুমারে কিতা কইতো? আমারে কইলাও, কানে কানে। আমি কইরে কইতাম না। থাবা মারি একবারে কান গড়া ফাটাইলিমু। কয়দিন নু কইছি তুই আমার ব্যক্তিগত বিষয়ে মাততে না, হ্যাঁ? এই সুমাইয়া, মাতলো। আর তুই যেখান করাত আছলে, অখান কর। ও, করাত আছলাম, লেফট রাইট। তো কর, অখান কর। ও, কররাম। হারামজাদা, কররাম। Left, right, left. Left, right, left. Left, right, left. Left, right, left. ও মাই গড। ওই। দেখরায় না, কারণ হালত। বেটার ফুড়িরে লইয়া বেটায় গেছে ভাত খাইতো। আমারে মুখ দিও কইলো না, ভাত ইটা খাইতাম নি। ওই, ওই। Left, right, left. কই যাও রো, ভারপ্রাপ্ত জামাই? আরো শালি, কিতা কইরা বুঝরায় নি? তে আর কিতা কইতাম? আয়না আয়নার বাপ মার লগে থাকে, তাইর জামাই নাই। তুমি কেনে ই বাড়িত থাকতায়? কেনে? ই বাড়িত থাকা কিতা কুনু অপরাধ না কিতা? অপরাধ নায়, আবার অপরাধও। একজন বেগানা পুরুষ তো একজন জোয়ান ফুড়ির বাড়িত থাকতো পারে না। বুঝছস না নি? বেগানা পুরুষ কিতার লাগি থাকে? বেটায় বিয়া শাদি না করি ই বাড়িত থাকে, বুঝছো না নি? বুঝছো না নি? চাচা, আপনে একজন মুরব্বি মানুষ, আপনার মুখো ইখান শোভা পায় না। না, আমার মুখো ইখান শোভা পায় না। গাঁওর মুখো তো তুমি ডিগা দিলাইবায়। গাঁওর মানষে অখান চিন্তাধারা করের, তুমি অউ বাড়িত থাকরায়, ভারপ্রাপ্ত জামাই না নি? ও চাচা, আপনে মুরব্বি মানুষ, কার লগে কিতা মাতরা? এ বেটার শরম থাকলে তো। মুরব্বি দেখিও তো কইরাম বে। ও বা, একটা কথা হুনো চাইন, তুমি যে ই বাড়িত থাকো, তুমি কিতা তাইর ভারপ্রাপ্ত জামাই নি? না, না, একজন মুরব্বি মানষর মুখো ইলা কথা শোভা পায় না। আমার দুনিয়াত কেউ নাই, এরলাগি আমি অউ বাড়িত পড়ি রইছি। পড়ি রইতা কেনে? অউ আয়নারে বিয়া করিলে তো ই বদনাম থাকে না, ঘর জামাই অইগেলায়। কুনানো কিতা কইরে রে আরো শালি? ইখানো কইয়া লাভ অইতো নায়। যেখানো কইলে লাভ অইবো আমি অখানো কইছি। পঞ্চায়েত কইছি। পঞ্চায়েতরে লইয়া একটা ডিসিশনো যাইতাম অইবো। এছাড়া তো আর কুনু পথ দেখরাম নায়। অখন কথাও বুঝলাম, গাঁও দেশর মুরব্বি দলা করিয়া তুমারে ভারপ্রাপ্ত জামাই। ও চাচা, কুনানো কিতা মাতরায়? ইনো মাতিয়া লাভ অইতো না। তুমার লগে আমার মাত আছে। আও, আমার লগে আও। ওই, ওই, ইনো মাতিয়া লাভ অইতো না, ভারপ্রাপ্ত জামাই বুঝি। আও। দেখ রে বা আরো শালি, আমি কিন্তু তোর লাই সবতা কররাম, বুঝছস নি? তুই কিন্তু আমারে ঠকাইতে পারতে নায়। আমারে যদি ঠকাস না নি, এরে, আল্লাহ রাজির বান্দা থাকবে, তুই আমারে যদি ঠকাস। ও কিতা যে কইন চাচা, আপনে খালি বিয়ার এজেন্টটা করইন, দেখবা নে, আমি আপনারে ঠকাইতাম না, সব কিছু দিমু আপনার। ওই, ওই, অটাউ আমি চাইরাম, কারণ ঠকাঠকির দুনিয়া রে ভাই, মানষে খালি ঠকার উপরে আছে আর মাগার উপরে আছে, বুঝছস নি? সন্দেহ করি মানষরে, বুঝছস নি? এরে, তুই কুনু চিন্তা করিস না, বুরু মিয়ায় অত কষ্ট করিয়া, বুঝছস নি, খাড়ুয়া মারিয়া মাত্র ফারো আইছে, বুঝছস নি? ফারো আইছে যখন, বুঝছস নি, তে একটা বিষয় অইলো গিয়া, বউত মাস্টার প্ল্যান খেলাইয়া বুরু মিয়া অউ পর্যন্ত আগুয়াইছইন। খালি যুদি কমরুদ্দিনে খালি মতটা দিলায়, বুঝছত নি? তে কিন্তু অইযিবো। ওরে বা চাচা, বিয়াত শয়তান থাকে। কমরুদ্দিনর মুখ থাকি জুরে রায় বার করিলাইন, যাতে আতর আলী বাড়িত না থাকতো পারে। আতর আলী বাড়িত না থাকলে আমার লাভ। এরে, বুরু মিয়া এমনে রিস্ক নিছইন নি? লাভ লস দেখিয়া বুরু মিয়া রিস্ক নিছইন। খালি দিনটা পারইতে দে, দেখবে নে বুরু মিয়া কিতা করইন। ও চাচা, আমার খালি কমরুদ্দিনরে সন্দেহ লাগে। তুমি যুদি কমরুদ্দিনরে রাজি করাইতে পারো, তে মোটামুটি আমরা ক্লিয়ার অইযিমু। হায় রে বাবা, কিতা কইতাম তোরে আমি? আমি তো কইলাম, আমি যখন লাগছি ইকানো, তে আর কুনু চিন্তা আছে নি? বুরু মিয়া যে জাগাত আত দেইন, খালি জাগার মাঝে সোনা পাইলাইন, গয়না পাইলাইন বুরু মিয়া, বুঝো না নি? বুরু মিয়ার আত তো আবার, বুঝো না নি? ইখান বুঝি দেখিয়া তো বা চাচা তুমারে দায়িত্ব দিছি। ও চাচা, আতর আলীরে আমার ডাকাইত ডাকাইত লাগে। আতর আলীরে যত তাড়াতাড়ি সম্ভব ই বাড়ি থাকি হরাইলাইন। এরে, ইখান তুই চাইতে কেনে? ইখান তো আমিও চাইরাম। আমার উপরে তুই ভরসা রাখ, আমার উপরে ভরসা ছাড়া তো আর তোর কুনু গতি নাই। আমি তারে ইখান থাকি হরাইমু, ভারপ্রাপ্ত জামাই না নি? ওরে বা চাচা, আমি আয়নার প্রতি বউত দিন থাকি দুর্বল। যদিও জামাইয়ে ছাড়ি দিছে, এরপরে আমি আশা ছাড়ছি না রে বা। ও আশা ছাড়তায় না, আশা ছাড়তায় কেনে? তুমরার রে একটা রুচি দেখলাম রে, বুঝছো নি? ই রুচি লইয়া তুমরা কিলা চলবায়? ও আম্মা, আল্লায় আমার কপালো ইলা দুঃখ দিলা কেনে গো? কিতা করবায় গো মাই, আমরা তো গরিব মানুষ, এরলাগি কিচ্ছু করতাম পাররাম না। যুদি বড়লোক অইতাম, তে কেউ কিচ্ছু কইতো পারলো না অনে। আমরা অখানও করতাম পারমু, ধৈর্য ছাড়া কিচ্ছু করতাম পারতাম না। ও আব্বা, আতর আলী ভাই তো ভালা মানুষ, তাইন তো আমরার মায়াত পড়িয়াউ আমরার লগে থাকইন। তে মানষে কেনে ই বিষয়টারে খারাপ করিয়া দেখে রে বাবা? ইটা তো গো মাই স্বাভাবিক বিষয়। দূর তনে পরিষ্কারভাবে কুনতা দেখা যায় না। সমাজো ইলা কিছু মানুষ থাকবো, মাইনষর ভালাই দেখতো পারতো না। তবে আমি আরোকটা জিনিস চিন্তা করলাম। কিতা গো আম্মা? আমি মন থাকি চাইরাম আতর আলীরে আমার বাড়িত স্থায়ী করি রাখিতাম। কিতা কও আয়নার বাপ? আমি আর কিতা কইতাম, তুমি যেখান ভালা বুঝছো অখানউ করো। ও আব্বা, ও আম্মা, তুমরা কিতা কইরায় আমি কুন্তাউ বুঝরাম না। তুমার বুঝা লাগতো না, সময় অইলে আমিও তুমারে বুঝাইয়া দিমু। আয়নার বাপ, ঘরো আটো। ও আল্লাহ রে বা, গরিব অইয়া জন্ম নেওয়া কিতা কুনু অপরাধ নি বা আল্লাহ? এই বেটা, এখনো রইছত তিতকিনা, অখনো বান্দরি শুরু করিছত, বাকি জীবন কাটাইবে কিলা? ও বুঝছি, আয়না তো তুমার বান্ধবী নানি, তুমার তো জ্বলবো। এ আরশ আলী, তোর ইখান চিন্তা করা লাগতো না, তাই আমার বান্ধবী, আমি বুঝমু নে। এতে না, অইতো না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আরশ আলী নি? আমি কিতা তারারে লইয়া বইতাম, না আরো দুইজন রাখতাম? দুইজন রাখলে মনে অয় ভালা অইলো নে। আপনে কুনু চিন্তা করবা না, আমি মানুষ আরো দুই চাইরজনরে জানাইরাম, আপনে খালি রায়টা আমার পক্ষে দিবা। এ বেটা, তুই মনো করস নি আয়না তোর গেছে বিয়া বইতে রাজি অইবো? এই সুমাইয়া, তুমি ঘরো যাও। এ বাবাজি, আমি যাইতাম না, আমার টেনশন বাকি রইছে। ও বাবা, আমার বউত দিনর ইচ্ছা রে বা, আয়নারে আমার ঘরো আনতাম। ইখান তো ভালা কথা, দেখি আমরা কিতা করা যায়। আলাপ আলোচনা করিয়া যুদি সিদ্ধান্ত অয় আর তুমার পক্ষে যুদি রায় যায়, রায় দিতাম পারি, তাইলে তো আর ব্যবস্থা করি দিমু আমরা। দেখো রে বা চাচা, একটু চেষ্টা করিয়া দেখো, চেষ্টা করলে পারবায়, তুমরার গেছে তো হকলতা। ইখান তো কইলাম তো তুমারে, ভাঙ্গিয়া তো কইলাম, বুরু মিয়া চেষ্টা করে তুমার লাগি, আমিও তো চেষ্টা কররাম যে তুমার পক্ষে রায়টা আইতো, কিন্তু দেখা যাউক কিতা অয়। আমার পক্ষে যুদি রায় আয়, তাইলে আমার লাগি ভালা অয়। টেনশন! ওই গুলামর ফুয়া, হকল সময় খালি অ্যাটেনশন, অ্যাটেনশন করস কেনে? দেখো না রে, আমি মাতরাম। ও অলি মিয়া, অলি মিয়া, ও অলি মিয়া। জি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমি সালাম দিয়া কিতা করতায়? বারুয়া বেটার লাখান তুমি অউ ঘরো পড়ি থাকলায়, অনো পড়ি থাকলায় তুমি। তুমার সালামর তো আলেখ লওয়া আমার ভুল অইছে। লইলিছি আলেখ সবসময় লই তো, অতার লাগি। বুঝছো নি? বুরু ভাই নি বা, কিতা বিষয়, কিতার লাগি আইলায়? বুরু ভাই নি রে ও, কিতা বিষয়, কিতার লাগি আইলায়? বুঝো নি? বুঝো না নি কিতার লাগি আইছি? কিতা লাগাইছো? গাউত আটা যার না। বুরুম বুরুম করের এমনে মানষে। মুখ দেখাইল যার না। ও চাচা, তুমি ইতা লাগাইলে ইটা কিতা কও চাইন রে বা? আমরা কিতা এমন করলাম যার কারণে আপনে মুখ দেখাইতে পাররা না রাস্তাঘাটো? ওই, ওই, অখন তো কুন্তা বুঝতায় নায়, না নি? বুঝতায় কিলা? ভারপ্রাপ্ত জামাই এগু রাখছো বাড়িত, ই? এর লাগি বুঝতায় কই থাকি, বুঝতায় নায়। অইছে, এরে হুনো, কমরুদ্দিনে খবর দিছইন, বুঝছো নি? আগামী শুক্রবারে তানর বাড়ি বিচার, সব থাকতায় অখানো হাজির। বিচার? কিতার বিচার বুঝলাম না। আসলে একটু ভাঙ্গিয়া কইবা নি? আর হে বেটা তো আমরার ইনো থাকে, কেউর তো কুনু অসুবিধা অওয়ার কথাও নায়। ও আম্মা, তুমি কিতা কুন্তা বুঝরায় না নি গো? স্বার্থর যে সময় আঘাত পড়ে, কুন্তা তুকাইয়া না পাইলে বিচারো বইন। আয়না, চাচা, তাইর কথায় রাগ করিও না। দুষ করলে আমি করছি। আমরা হকল বিচারো থাকমু নে। যদি আমার কুনু অপরাধ অয়, আমি যাইমুগি বাড়ি থাকি। তাও শান্তিতে থাকউক্কা হকল। থাকতে অইবো। ও হুয়াগির ঘরো হুয়াগি, হুয়াগি দেখাইও না। তুমি নাকি ভারপ্রাপ্ত জামাই, ইখান আমরা জানি। আমরা জানি তুমি যে বাড়ুয়া ই বাড়িত থাকরায়। এরে, আমি হউর মালিক কইলাম, তুমি তাইন বিচারো থাকতায়। যদি থাকো তো তুমি বালা, আর থাকো না যদি, তা তো বুঝরায়। দেখছো তো দুনিয়াত কিলা ঘটনা ঘটের, দুরা টুরা মারা, আরো কত কিছু আছে। মারমু আর কি, ইবা কেউ নি, যাইরাম গিয়া। বাবারে, তুমি ইতা মনো কুন্তা লইও না, ইতা মানষর জ্বলের চউখো, ইতা সইজ্য অর না, আমি সবতাউ বুঝি। এ বেটি, যা ঘরো যা, যেতা আছে কপালো অইবো নে, আর বিচারর টাইমো তো আমরা যাইমু নে। ওই, তারা ইনো সমস্যা কিতা? এ বেটা, আমরা তারা সমস্যা ছি, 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 ছি। ও তো বেইজ্জতি মানুষ। একজন মানুষ বাড়িত থাকে, আবার উগি বাড়ি দেখিয়া যার আর কেউ নি আছে। ছি, একদিন তুমরারও আল্লায় দেখবা নে রে। আচ্ছা, আইও। কষ্ট পাইরাম, বুঝরাম। আসলে দুনিয়াত কিছু মানুষর জন্মউ অয় কষ্ট পাওয়ার লাগি। কিতা আর করবায়? না, না, না। আমার লাগি কেনে তুমরা মানষর কথা হুনতায়? বরঞ্চ আমি যাইমু গি নে। আমার তকদিরো যা থাকবো, তা অইবো। যে কুনু জাগাত আমার ঠাঁই অইবো। কিন্তু আপনে গেলেগি যে অন্য কেউ কষ্ট পাইবো, ইখান কিতা আপনে বুঝইন না নি? হ্যাঁ? অন্য কেউ কষ্ট পাইবো? অন্য কেউ মানে? কে আবার কষ্ট পাইতো? আমিউ পাইমু। আর আরোখান কথা, আপনে কিতা পারইন না আমারে বিয়া করিয়া ই বাড়িত একবারে থাকি যিতা? হয় না? আমি যেখান কইছি আপনারে, ইখান তো আপনে ঠান্ডা মাথায় চিন্তা করিয়া দেখউক্কা। আয়না কিতা কইলো? আমার মাথাত তো ইখান আছিল না। Attention! Left, right, left. Left, right, left. Left, right, left. Attention! Left, right, left, left. Sumaiya কই? সুমাইয়া আছে, বাড়িত আছে। একটু ডাক দিবা, দিবা নি? ডাক দিতাম না নি? এ সুমাইয়া, বাইরে আসো। সুমাইয়া, বাইরে আসো। ও দেখো না, ডাকে। কিতা গো বইন? আমরার বাড়িত কিতার লাগি? আইছি রে বইন এক দরকারে। চাচা কই? আব্বা তো বাজারো গেছইন, আইতে একটু দেরি অইবো। কিতা দরকার আমারে কও। আর কিতা কইতাম রে বইন, বালা মন্তে মনে অয় গাঁওত থাকতামও পারতাম নায়, মানষর জ্বালায়। অয়, আমার কানোও তুরা তুরা আইছে। তুমাতান বাড়িত যেন আতর আলী ভাই থাকইন, তানরে লইয়া কুনু সমস্যা? ওরে বইন, যত সমস্যা, অউ যে আমরার বাড়িত আতর আলী ভাই থাকইন না নি, অউ তাইনরে লইয়া। আর ই কথা কান্তা কে উড়াইছে জানোস নি? অউ যে আমরার গাঁওর আরুশ আলী আছে না নি, আস্তা গাঁওর মাঝে আতর আর খবর। হুনো গো বইন, আমরার বাড়িত বিচার অইবো। বিচারো যদি কইন তুমি আরুশ আলীর গেছে বিয়া বইতায়, তুমি কুনুমন্তেও রাজি অইও না। আরুশ আলী বালা ফুয়া নায়। এই সুমাইয়া, অ্যাটেনশন! ইগু যদি খারাপ অয়, তে আমি ইগুরে মার্ডার করি ফালাই দিমু। ও ভাইসাব, তুমার মুখ বন্ধ করো, অনো দরকারি মাতছো না। না রে বইন, আমার জীবন গেলেও আমি রাজি অইতাম নায়। আর রাজি অওয়ার তো কুনু কথাও নায়। আমি আতর আলী ভাইর লগে সবটা খুলিয়া মাতিছি। ইখান তো বালা কথা রে বইন। আতর আলী ভাই এমনে তুমাতান বাড়িত থাকলে যখন সমস্যা, তুমারে বিয়া করিয়া তুমাতান বাড়িত দামান অই যাউক্কা। এ সুমাইয়া, তোর দরকারি মাত শেষ অইছে। আমার অ্যাটেনশন কওয়ার সময় অই গেছে। অ্যাটেনশন! সব কথা তো হুনলাম, বুঝলাম। এখন আমার সাফ কথা অইলো, অলি মিয়ার বাড়িত আতর আলী আর থাকতো পারতো নায়। আর আয়নার বিয়া আমরা গাঁওর মানষে মিলিয়া বালা দামান দেখিয়া দিমু। ও কমর ভাই, তুমার সবতাউ ঠিক আছে, বিচারও বালা লাগছে, কিন্তু ইনো নু আরেকটা কথা, বুঝছো না নি? অউ যে আয়না, আয়নারে বুঝছো নি, আরশ আলীয়ে পছন্দ করে, বিয়া করতো। আর যদিও তাই আরেক হাঙ্গার বেটি, তবে সমস্যা নাই, হে বিয়া করতে রাজি আছে। অখান একটু মাতিলাইন না কেনে? তে তো খুব বালা কথা, সব সমস্যার সমাধান অইগেলো। হ্যাঁ, আর কুনু ঝামেলাও রইলো না। আপনারা যখন চাইরা, হকলে যখন চাইরা, আমি ই বাড়িত আর থাকতাম নায়। অলি চাচার বাড়িত থাকি আমি যাইমু গিয়া। তবে একটা কথা কইয়া যাইতাম চাই, কেউর ক্ষুদ্র স্বার্থ হাসিলর লাগি কুনু মানুষর সুখ শান্তি নষ্ট করা মুটেও ঠিক না। আমি ই বাড়িত থাকি, অনেকেই সহ্য করতা পারইন না। তুমি কিতা আয়নার ভারপ্রাপ্ত জামাই নি, তুমি যে ইনো থাকতায়? ভারপ্রাপ্ত অইতা কেনে? আমার কথা হুনউক্কা, আমি আতর আলী ভাইরে বিয়া করমু, হি সময় তো আর কেউ কইতা পারতা না যে ভারপ্রাপ্ত জামাই। ও কিতা করলায়? তুমারে কইলাম কিতা আর করলায় কিতা? তুমার লগে আমার কন্ট্রাক্ট কিতা আছিল? আরে হায়, উবারে বা, উল্টা যখন মারা আরম্ভ অইছে, বাইট্টন করবো বুরু মিয়ায়। বুরু মিয়ার বাশ এমনে যায় না, কামে যায়, বাশ হারাইমু, বেশি মাতিস না, সুজা অ। হুনো বুরু মিয়া, ফুসুর ফাসুর করিয়া আর লাভ অইতো নায়। ধন্যবাদ আয়না, ধন্যবাদ আতর আলী, তুমার সিদ্ধান্ত যেটা নিছো, আমি খুব খুশি অইলাম। তবে একটা জিনিস কইয়া রাখলাম, সবে হুনিয়া রাখো, এই বুরুর লাখান আর আরশ আলীর লাখান কিছু দুষ্ট মানুষ প্রতিটা গ্রামে গ্রামে আছে। এরা মানুষর নষ্ট করতে চায়, সমাজর মাঝে বিশৃঙ্খলা সৃষ্টি করতে চায়। তুমি চাইন এইরকম মানুষ থাকি সাবধান থাকবায়, অটাউ আমার কথা। এরে বাবাজি, খালি অনুমতি খান দেও, লেফট রাইট মারিয়াউ ধরিলাই। ধরতাম, ধরতাম, ধরতাম। ও পুত, তুমি ধরা লাগতো নায়, যে ধরার হে ঠিকউ ধরিলিছে, ধরিও লিবো। ইখান আর কিতা বুঝার বাকি রইলো নি? হায় হায় রে, ও আরশ আলী, দোকান বন্ধ করিলিবো রে, হেষে কুন্তা নিতাম পারতাম নায়, আরো সমস্যার মাঝে পড়মু, বুঝছো নি? যার ধরা হে ধরউক, তুই আর আমি দোকানো যাইতাম সকাল আয়। এরে বাবাজি, বেটা দেখি কুন্তা পারতো না, আনা মাতি গেল কি? বেটা চালাক, ধরা খাইলিবো করি আজু বাঁচবে। এরে, এখন তো তুমারে আর কেউ ভারপ্রাপ্ত জামাই কইতো পারতো নায়, এখন তুমি খুশি নি? কেউ না কইলে আমি কইমু আয়না। অ্যাটেনশন!